ข้าที่น้ำน้องสาวบ่อยยืมจิตุเต้นอมจังเต้ปฏิกรายหรือก็ปฏิจจคังน้องตมรงสาวจราอย่างตอนบานมาไทม์กุลลำไลเอาเปลือกพอลบ่อยยืมเราติจ้าคือตัวสกอตฮาวัดเข้าที่น้ำน้องสาวบ่อยยืมมีกุลลำเพลออและนอมจังแต่กราให้กิการชนายประตอให้ยืมนอมจังเต้บรรดาปฏิติใบจีอรอบอเมริกาออสเตรเลียจีดาวได้ฉลองนั่งยืนยืนคาบเศรษฐกิจชาวเมนเต้เพราะฉะนั้นให้ทัวร์ยงจับอารมณ์เดลกาบนแถมคนนำไล่ตลอดการสืบพ่อต่างหากชีวิตการนอนเจงสระหอยนอนโจมวิ่งเนื้อหาการชนะยังสนมเปล่าหอยอัตเตติจุนกูแต่เป็นการความตรอบหลัดพอของสภาวันจราจึงมวลปัญหาได้ผลิตพอย่อมได้ป่วยบัสันยืงใหญ่ปีสสายเชียมเสด็จกันบัสันยืงความตรอบหลัดพอกีจราอารมณ์โฮทาวิกาหนังโฮจังกันแต่จราฉันเพื่อเอาประเทศบ่อยยืงนั้นอันเป็นทาวิกากรุ๊ปร้อนหรือกองเสด็จกันในคลองลำบอนบ่อยยืงอันเรื่องมอมดีจ้าสมจิบเรซัวបាទសូមជម្រាបសួរបងប្រុសចា៎ថ្ងៃនេះមានឱកាសរីករាយមែនទែនបានមកចាតែសន្តានាណារវាងបងហើយនឹងខ្ញុំនៅក្នុងថ្ងៃនេះអញ្ចឹងទៅខ្ញុំចង់ឲ្យបងជួយណែនាំខ្លួនទៅកាន់ប្រិយមិត្តដែលគាត់កំពុងតែទស្សនាបាទជម្រាបសួរជម្រាបសួរខ្ញុំបាទឈ្មោះលឹមសៃហាមកពីសិប្បកម្មធូបូអាក្រីហ្វូដមកពីខេត្តបាត់ដំបងចាចាអរគុណមែនទែនបងអញ្ចឹងនាងខ្ញុំចង់សូមសួរថាតើសិប្បកម្មរបស់បងនោះបានបង្កើតនៅក្នុងឆ្នាំណាហើយមានទីតាំងនៅទីណាបាទកັບប៉ុន្តែយើងចាប់ផ្ដើមនៅដើមឆ្នាំ2019មកប៉ុន្តែយើងចាប់ផ្ដើមរៀបចំកន្លែងផលិតឲ្យមានលក្ខណៈស្តង់ដាហើយនឹងចុះច្បាប់ជាត្រឹមត្រូវនៅឆ្នាំ2022បាទ2022ចាអញ្ចឹងទៅបណ្ដាលមូលហេតុអីបានបងស្រឡាញ់ចំណេញខាងមួយនេះហ៎បងនៅក្នុងការចាប់ផ្ដើមដំបូងពេលខ្លះយើងមើលជារួមទៅយើងឃើញថាវត្ថុធាតុដើមក្នុងស្រុករបស់យើងហ្នឹងចាជាទូទៅនាំចេញទៅប្រទេសក្រៅឬក៏ប្រទេសជិតខាងហ្នឹងនៅក្នុងទម្រង់ស្រស់ច្រើនយើងអត់តន់បានបន្ថែមគុណតម្លៃឲ្យផលិតផលរបស់យើងនៅឡើយទេចាបងចាគេទទួលស្គាល់ថាវត្ថុធាតុដើមក្នុងស្រុករបស់យើងមានគុណភាពល្អប៉ុន្តែនាំចេញទៅក្រៅហើយគេកែច្នៃបន្តហើយគេនាំចេញទៅបណ្ដាប្រទេសទី3ដូចជាអឺរ៉ុបអាមេរិកឬក៏អូស្ត្រាលីអីជាដើមដែលចំណុចហ្នឹងយើងខាតសេដ្ឋកិច្ចច្រើនមែនតើបាទដូច្នេះហើយធ្វើឲ្យខ្ញុំចាប់អារម្មណ៍ទៅលើការបន្ថែមគុណតម្លៃទៅដល់កសិផលទាំងអស់ហ្នឹងយើងជៀសវាងការនាំចេញស្រស់ហើយនាំចូលមកវិញនៅអាហារកែច្នៃយើងគួរតែរួមគ្នាធ្វើការបន្ថែមគុណតម្លៃឲ្យកសិផលរបស់យើងសិនមុននឹងនាំចេញទៅបណ្ដាប្រទេសផ្សេងផ្សេងចាំមើលទៅគឺបងគិតថាបងមានចក្ខុវិស័យបេសកកម្មរបស់បងពីពេលដែលបងចាប់ដើមហូបមកដល់ឥឡូវនេះគិតថាខ្លួនឯងអាចធ្វើបានដល់កម្រិតណាចាបើសិនជាតាមអ្វីដែលខ្ញុំធ្វើយើងឃើញថាយើងនៅរៀងយឺតបន្តិចហើយយើង start រៀងយូរដែរប៉ុន្តែអ្វីដែលយើងចង់បានគឺយើងចង់ជំរុញអាហ្នឹងទៅបណ្ដាប្រទេសផ្សេងផ្សេងទៅដើម្បីទទួលបាននៅលទ្ធផលល្អមួយមានន័យថាយើងអាចទទួលបាននៅលំហូរសេដ្ឋកិច្ចពីប្រទេសក្រៅមកវិញចូលមកប្រទេសយើងអាហ្នឹងគឺកាន់តែប្រសើរយើងគួរតែនាំគ្នាផលិតនៅផលិតផលណាដែលជំនួសការនាំចូលផងហើយយើងអាចនាំចេញទៅក្រៅបានដែរអាហ្នឹងគឺជាចរន្តសេដ្ឋកិច្ចមួយដែលល្អណាស់បានស្ដាប់បងរៀបរាប់មកដូចមានចង់និយាយថាបងមានចក្ខុបេសកកម្មបងច្បាស់លាស់ហ่ะចាអញ្ចឹងទៅបច្ចុប្បន្ននេះតើក្រុមការងាររបស់បងមានប្រមាណអ្នកហើយដំណើរការនៃការបាទហ្នឹងហើយនាងខ្ញុំដូចជាឃើញមានផលិតផលជ្រក់ម្រេចខ្ចីស្នេហ៍សម្ពុតនេះផងដែរអញ្ចឹងទៅថាតើបងជួបនៅគេថាឧបសគ្គអ្វីខ្លះដែរនាងខ្ញុំជឿជាក់ថានៅពេលដែលយើងធ្វើអ្វីមួយវាមិនដែរទៅយ៉ាងសែថារលូននឹងទេចាសុំការចែកលេខពីបងផងបញ្ហាទី1ដែលយើងចាប់ដើមដំបូងគេគឺកង្វះនៅវត្ថុធាតុដើមដោយសារម្រេចគឺជាផលិតផលមួយដែលគាត់គង់ទៅតាមរដូវកាលចាចាអញ្ចឹងនៅចន្លោះពីខែ6ដល់ខែ9យើងខ្វះវត្ថុធាតុដើមនៅក្នុងការផលិតចា៎ដោយសារនៅក្នុងការផលិតនេះយើងជ្រើសរើសយកតែម្រេចខ្ចីទេចា៎អញ្ចឹងដល់ខែ6ចាប់ដើមដល់ខែ6ឡើងយើងឃើញថាម្រេចហ្នឹងចាប់ដើមចាស់តែគុណភាពរបស់វាអត់ត្រូវជាមួយនឹងការផលិតម្រេចជ្រូកទេហើយទី2គឺយើងមានបញ្ហាទីផ្សារខ្លះដែរចា៎ដោយសារផលិតផលរបស់ខ្ញុំជាម្រេចជ្រូកសម្ងួតហើយបើសិនជាយើងដាក់តាំងជាមួយគេ
คือฉลอมท่านั้นคือชิมอะไรขมาสงบธรรมดาโอ้จ้าบองจ้าจ้าเมื่อคืนมันท่าเมื่อตั้งวิจารณ์ล้อมจมูกนั่งมาเลยจ้าจ้าสงบจ้าบองธรรมดาจ้าบองไอ้เลือดพ่อบอกยิ่งมือปิดกลางตั้งวิเรียงบุบบาทในขนมการจับอารมณ์แต่ต่อแต่ยังคลุกดังปีรูชีดบอกเฮ้ยมันจะตัวสกอร์ในคนอภิเษกของจ้าบองจังเด้งเขียมจังส่งสัวบองมวยเตี้ยท้าเต้าปัจจุบันนี้ผลิตภัณฑ์บองบองมีในขนมได้ยังมีประมาณประเภทอะไรอ๋องั้นยังมีปรำหมกสำคัญจ้ายังมีมาใส่ขี้ยยังมีมาใส่ลำเบียดได้นั่งดูชีสับประการตัวเติมเซ็มเซ็นเนตีไอยังมีสับยังมีผลิตภัณฑ์มวยเตี้ยคือประเภทมาใส่เพชรเสียขี้ยนั่งลำเบียดได้มันได้ยังจำรายยอดแต่ตักเตะมาบ่มลายตัวชีมาใส่ให้มันวีคลายตัวชีผลิตภัณฑ์มวยได้เงยสูรช่องเงยสูรยำระลีสอบอเมริกาตีจ้าบองจังคราวคือมะเร็งชรุนอ๋อจ้าจังคราวคือมะเร็งชรุนี่จังผลิตภัณฑ์ได้บองมันเรียบรับแบบนี้แบบประมาณมุกนี้ตาบองปัจจุบันนี้ได้ประชาชนบอกเยอะกัดตัวสปอร์ให้กัดนิยมปลาปลาให้บองมันเพื่อการใจใจแกทาตาเราแต่การเนี่ยได้กัดปลาปลาบองกระทำประเภทมวยนาได้ปุกันงี้ชรุเจ้าในน้องจำนำฟรัมมุกนั้นผลิตภัณฑ์มะเร็งชรุนี่คือโจทย์ทิพซาจราอันจริงเก๋จ้าจ้าตอบมาคือประเภทมาสายเพชรจะขยายจ้าจ้าเมียนปีมกนั่งได้ที่ผลิตภัณฑ์สำคัญในขนมสับปะการบ่อยจ้าบองจ้าออกคนเหมือนแตนตามสลับกาบองเรียบร้อยอมปีดำเนินการในการเพื่อละโฮดดอลจังจีประเภทจีรผลิตภัณฑ์ได้ยังอาจใจใจแต่ดอลเด็บเซในกวาดเถื่อการประจังจังสู้บ่ตลอดมาเว้นท่าผลิตภัณฑ์ได้บองมันเรียบร้อยต่างหากในเต้าไปช่วยดอลทำยาไว้คลาดแต่ดอลเนี่ยประเต็มมือของได้จ้าตัวดาวที่มวยบ่อยยื่นคือยังทำไม่พอในเพียบเงี้ยสรุปสำหรับเนี่ยปลาปลาโดยมาเรียนนี่ไอ้ช่างยังคลอบแต่เคยมีชุดในขนมตัดจ้ายังบวบในขนมกาดักจูนบวบในขนมกาตกดักอะไรยังบ่มหลายจิตสงบใจมั่งยังสรุปขนาดดักกระเป๋ายังอาจแต่ยามบานครบที่กันเลยจ้าจ้าไอ้ที่ปีคือวิ่งอาจช่วยตอนปปอนเลียฮาบ่อยยื่นแต่สารในขนมมาเรียนวิ่งเมียนซาเทียนมาย่างได้ยังหายเวทาชีไปปารินจ้าจ้าไปปารินนั่งวิ่งช่วยสำรวจปปอนดมเลียฮาแต่งกระเป๋าประเวณบ่อยยื่นจ้าจ้าวิอาช่วยจมรนอักษรและขนมกาแฟโอเวียนบ่อยเยอะมากคอยมวยเทียบวิสัมโบเถิดดาวซาเทียสดใสได้ช่วยสำอางประปอนรมเลียห้าบ่อยเยอะพอได้จ้าบองเอาคนเหมือนแตนบองสำหรับการจ่ายเลยจังมวยเทียบยังช่างจังสัวบองตาตาบองมันทรับดังอันปีนวีนวดในห้าได้ดูเตะบองยังมันทรับดังคลักได้ก็ลองมองปีเปียทานวีนวดมีในทางคือเชื่อการผลิตเอาไว้มวยได้ทำไมเหมือนตอนเมียนกับบ้านหรือก็ยืมทุกการอภิวัตนะไว้ได้ยืมเมียนสลับนั้นเอาแต่เชื่อระบอบมวยได้อายงี้สู้ปลาจึงมุนงี้สู้ตกดะจึงมุนแต่ตัวบ้านการคอนโทรลปีเนี่ยปราบปรามอันนั้นก็ยังอายหาทางอย่างเวียนวัดกับประตูย่อมยังเชื่อปัจเจียเนี่ยค่ะง่ายจะซาแต่ดอลคางบองเนี่ยผลิตเป็นแตนซาแต่เตะตรงแต่นั้นผลิตพอมุ้ยจำนวนมันประกอบทะยงอัดโฟบาในปูวิตรกาตินเตอเมียนกาวิชชอปเมียนแตงคนละเพียบนะจำรวมแตงแถวทาคาเรซาตกอบานยูตัวแบบหนาแบบหนาเตียนจังจังสัวบองเวงทาขนมกาและบองบานเรียบร้อยอันปีนวีดวอดในอย่างห้าและบองบานทอดดังปีมุนเมาจังสัวเบาแต่หลงขนมนิบองจีเนี่ยได้แถวทาเนี่ยผลิตตัวทรอบมีนิสัตซาสลาไอ้กวาดบ้านตะโจรวมสกรรมประเภทมวยนึงเต้บองให้ตาบองกระทาจำนี้นึงสำหรับปุ๊กกวาดเนี่ยตลอดถามใจไอ้คลาปัวนิสัตปัจจุบันเยอะนิดมวยจำนวนกวาดจับเยอะจำนี้เซ็งเซ็งได้มันเซย์เชียร์ปราวตะเลพลัดเตจ้าจำไหนฮะเตไปอ่านมีนมวยจำนวนมันเป็นอัดเตปันใต้กว่าแล้วท่าเนียงเขียมกระทาบองประกอบเจ้าชีพชราจริงเนียงเขียมปัวเนื้อคางพลัดสับจ้าคนสับไงนี่กันไล่ย่อมก็ประตูเดียวในสัตว์สำหรับปุกอดจออนุวัตหัดการได้ไม่ในทางกอดเรียนทฤษฎีในขนมสลายกอดอาจเมียนเป้มาสมัครจัดหัดการดังใบอนุวัตเฉลี่ยในกันไล่ประหลัดวัดย่อมบางจ้าจ้าไอ้ย่อมเคยทำเมียนกาการลาเนื้อจำนำอารมณ์บอกในสัตว์บ่อยยืงได้ในขนมวิสัยจุ่มเย็นจุ่มใดอาหารในขนมอยากเปรียบเทียบปีตะใบชนามจงกรอยนี่เคยเมียนกาการลาบ้างล้อมันเต็มกตาที่มุ้ยแต่ยังเมื่อเคยยังเป็นคล้ายยังออกคนวิสัยปัญหาโควิดได้แต่เธอเอาไปเจียจนยังสกอร์ผลิตพอน้องสก๊อตน้องบานชราจึงมุ่ง
ภาษาปัญหาพรุ่มดานแรงกระตุกจังเต้อกอดอับซึ่งมีระบบปราบปรากฏมาปราบปรากฏพองของสองวัชิบะไอ้ยังคิดท่าคู่แต่มีนกาบันดอกบันดาลในจมดีนยังไอ้บานฉลาดไอ้ชีวิตเซ่นิสัตคู่แต่บายมาโรจมดีนยังไอ้ฉลาดพองได้ภาษาปลาดพองบ่อยยืงนักน้องสก๊อบ่อยยืงนู้มีนแหลกขณะชีแหลกขณะครูซาฉลาดหนึ่งเราจ้าจ้าในช่วงสเก็ตเคยแบบนั้นปลาดพองบ่อยยืงละอ่อละอ่อให้คนตายยืงนึกว่าปัจจัยวิเชียนักน้องกาจมรุ่นไอ้ปลาดพองต่างอ่อนนั้นโจมตีทีซาบานสู้ด้วยก็อาจนอนเชิงบานบานสู้พองได้โดยเชียการตกดักอนาคตคนเพียบสมบูรณ์ไปชอบไอ้นั่นยังในยังในควาจราจังหวะยังเกิดทางกูแต่เลือกตัดจัดเอาอยู่จนจนนอนกร้อยไอ้กอดจับอารมณ์เลือกวิสัยนั่นทำใบเฟอร์เอาวิสัยจำได้ยังห้าบ่อยยิ่งมีเพียบสมบูรณ์ไปภายในบุกกดไปเจอการนอนโจ้เพราะไอ้นั่นไอ้นอนเจนแต่กลายบ้านของได้จ้าอ๋อคนเป็นแตนไม่บ้านสลับเต้คือเตะต้นแต่นั่งนิสัตให้นั่งซาสลาได้กอดเมียนบ่มนองให้ยังจังเอาขมิ้นขมิ้นจุ่มนอนกราวกอดสไฟน์โยลบันทันเตี้ยเตะต้นแต่นั่งกาได้เรียบจำเตะต้นผลิตจำในอาหารเจือดามจังบ่ตลอดมาวิ่งในขนมนิ่มบองจีมจ่าสักเรียยังอันใหญ่บ้านทันเด็กกระดามเด็กลุยกระดามนั่งตาบองเมื่อเคยทาเอาไว้เด็กบองมันเพื่อปัจจุบันเนี่ยเจียอัดปอลมันเลยทำเอาไว้คลาดเลยอาจช่วยแต่เราสังคมหายมือเตี้ยโดยบางบ้านดังไอ้ท่าสมนุนยังเชื่อมินปีสมนุนติมุ้ยแต่ต้นถนนสังคมติปีก็แต่ต้นถนนชมรุ่นในน้องนิ่มยืนเจียเนี่ยได้ผลิตมือรูปขนมดำจังเอามีนการควบคุมไปข้างวิสัยภายในนะครับดำใบเอายังกันแต่ชิ้นตัวบกขนมกามีในท่านอมจังนอมโจบานมันดอกำลังดังกับปัดแม่นปัตตาอาจช่วยสปอร์ตในขนมประเทศกัมพูชีบ่อยยืนสำหรับรุ่นยมโตยังเคยท่าหมดได้หลายชีวิตการบ่อยยมเรียนแหลกหนักครบพลายติดยมอุตหอเลือกโยนในมริชุนี้มาจ่อจ้ามริชุยังสหการชมวยนำกาศกรในน้องสหคมจ้ามีในท่ายังอัดติงมริจังโตปีกอดดิยังเอากอดปลายเขายังเอากอดประมอพอลเขายังปลอกางเงียบกอดอ้อยมุ้ยคือกอดปลายในน้องสหคมแต่ดองจ้าจังตามอยากจะการเพียบเป็นไรนั่งกอดบานกลางเงียบประธานให้ประชนโนประธานพองได้จ้าจ้าแล้วไปได้กอดเป็นไรห้อยกอดไปจูนมากันกับหลายกายชนายนั่งคือแต่กรอบได้เป็นไรห้อยอ๋อจ้าจังในกับหลายยมอันเมียนโตงได้ได้จีสำนอปะปอนแต่นอปะได้ทานดีจ้าจ้าจ้าจังตามอยากการเพื่อแบบนี้ยังบานไปยาวปลอดกลางเงียบกอดปลอดประชนโนกอดให้ยืง sustainable ในกับหลายยืงได้อันปะปอนหลอกปะได้ทานดีจ้าจ้าบ้างจังตาบองเมียนภายในกาหรือก็เอาไว้บันทันเทียดดำใบชมรุ่นเตอร์เอาไว้ไปใส่เซ็งๆกวาดช่วยคอนโทรลโนกาเธอโดยจะต้องไปใจเชียร์ตาบองเมียนภาษาแบบไหนนั่นนะจ้านั่นไงปะใจเชียร์ยังเคยท่ายังเปิดจิตใจการแมนเดซ่าสับไงนี้สับกรรมโตยโตยมวยจันทร์ล้วนโดยจิตยมไอ้ในเธอได้ได้นั่งจราไอ้ชีพิเศษมาเลยกรอบมาเลยนี้บัสันเชียยมเดิมมาสินเป็นแหล่ม máu วิอัตเทอร์ชมวยนั่งแหลกหันมาเลยใช่ป่ะยมดีมาสินในนั้นเลือดทิพซ่าคือเป็นเลือด máu สำหรับเป็นแหล่มาเลยจ้าสำหรับเพิ่มมาเลยขมายมาซากรอบวิ่งเริงนับไป máu เป็นแหล่มาเลยได้เมียนอายุใช่แบบนี้คือไอ้ใบกรอบป่ะยมจ้าจ้าแต่โอ้เราจังเติ้งยมบุบบาทในน้องการไฟเราประชาชนเชียมาคอมเราได้จ้าจ้าบ้างกระตือการผลิตมวยมันเงี้ยสูงเตะจังในช่วงสมบัติตลอดบอกเป็นท่าตาผลิตภัณฑ์บอกบองได้บ้านเพื่อการวิจัยปุ๋ยเอาให้เนี่ยอาจจะซาตกบ้านประมาณในได้ปุ๋ยยังคืนด้วยจำนวนไงพอกำหนดได้นะบองจะได้อันนี้คือยังอาจจะซาบ้านประหารชีพรามคายรามคายนะบองตอนได้ยังอัพลิกในขนมกาสักซาสาวเชื่อประทายมันเตะยังกระปงแต่ผลิตลุ่นนี่ประดายังเมียนกรมการนี้สราวเชียวดำใบเธอไม่เอาอายุการบอกเวนกันแต่อยู่จึงหมดพองได้จ้าจ้าบองจ้าขนมเนียมบองเชียจ้าเนี่ยเนี่ยเนี่ยตาบองเนียมเปียไปเอไปได้ประดมแต่การไปบดดำใบเอาคอนโทรลผลิตภัณฑ์ว่าทำไมปวดเลื้อยคืนคางรีรับทับปิดบ้ากับคงแต่สวัสดิ์สวายขนมกาช่วยคอนโทรลคลังเหมือนแตนบังบังสำหรับครูยำโต้ยำสมนมเปล่าเอาอัตเตอร์จุนกูแต่เมนการควบคุมผลิตภัณฑ์ของสก๊อตจะเอาบานจานจึงมุนมันทำได้ผลิตภัณฑ์ย่อมดีพวกไอ้บาสันยี่ยงใหญ่ปีสไซเชียมเซตเกต
บาสันยังความตรอผลความเกจร้านอารมณ์โฮทาวิกาเนี่ยนั่งโฮใจกันแต่ฉันฉันฟื้นเอาอีกประเทศบ่อยเยอะนั่งอัดมีนทาวิกาครุกร้อนหรือก็เสด็จกันในขนมบอลบ่อยเยอะอัดเรื่องมอมตีนี่คือจะเปลี่ยนแปลงระบบบองในไปได้กวาดบ้านเคยอย่างปีวิสัยมุ้ยนี่ได้กำปองแต่เนียนการควบคุมปีทางเรือรัฐบาลพองได้จังที่สมนัวมุ้ยสมมุ้ยเตี้ยจิตจังกร้าวจังสู่บองเป็นทาตาบองใจใจกับเรากับหลายคนนะคล้ายดมใบเปรย์มัดกวาดอาตมเนตตมหลงบองเตะตรงสันแบบกวาดจอยกาผลิตภัณฑ์แบบนั้นนะบองสอบทั้งไงนี่ยังฝึกการใบใจแต่ตามแคดโกดาวยังมุ่งสมนุนโดยที่ขนมปิ้งขาดกระดาษนั้นไอ้นั่งมาคางซีมรีบไอ้นั่งบัตรบ้องจีกลายยมเปิดตัวไอ้นักมีนติดตัวมวยจมหนุนที่โดยจีนักคางกระปงสปื้อกระปงแจมไอ้นั่งกระปงชนังจีดาวจ้าบ้องจังนั่งชมกระทะประมดพอดจีบานดังอ่ำปีตีตังได้บ้องปรากฏบานใจใจจังไอ้แตะต้งสำหรับปมมีนประแทนตามไอ้แดดบ้องมาสั่งจีกอดจังแตะต้งตามนะบ้องอาจจะต้องตามเลขตู้สับตัวกับบ้านหรือก็เฟซบุ๊กเพจกับบ้านมีชื่อได้บ้องเฟซบุ๊กเพจเฟซบุ๊กเพจนั้นมีชื่อว่าทูโบอากรีฟูดจ้าบ้องจ้าเอาคนเหมือนเต้นสำหรับติดสันตเนียมวยนี้ดิ้งเชื่อมกระทาเปรย์บดกอดปัจเจียคือฮาตากระทาเวียนมีสาระสำคัญเหมือนเต้นปวดเลือดโดยบ้านเหยียงจังคือปัจเจียจนบ่อยยังจับด้ามกายปลายกลมนัดขนมกาปลาผลิตภัณฑ์ขนมสก๊อตเชียงจันทร์ปลาหรือบ่อปีเมาปีคางกลางดิฉันให้เนียงขยมถึงปีเนี่ยปัจเจียมีโมตนาเพียบขนมเนียนจีเนี่ยได้รีบจำการวิธีกิจสันตเนียนได้หายก่อออกคนแต่การบ้องเสียห้าได้จำหมายไปไปเลี้ยขนมกาเมาจะอาจเรียบรอบองปีผลิตภัณฑ์หรือบ่อกวาดดับใบปัจเจียจนบ่อยยังการแต่สเปนโยบันท้ายแต่ต้องผลิตภัณฑ์หรือบ่อใหม่จานิขยมส่งออกคนบ้องเหมือนเต้นจานิขยมส่งออกคนนั่งจำเรียบเรียบ